만족도는 뭐 상중하로 치면 상이고요. 예, 뭐 지인들이나 가족들도 다 만족해 하고요. 스프라 TV 벽난로 사용 기간은 얼마나 되셨나요? 예, 딱 1년 됐습니다. 예. 만족도는 뭐 상중하로 치면 상이고요. 생각보다 상당히 효율성이 있는 것으로 판단됩니다. 그 벽난로 놓인 공간과 집 구조에 대해서 간단히 소개해 주세요. 저희가 이제 집 설계 당시에 벽난로 생각을 못 해가지고 고민을 많이 하다가 지금 간신히 이렇게 놨고요. 뭐 이 정도면 큰 문제는 없는 것 같습니다. 처음 벽난로를 사용하시면서 겪었던 시행착오가 있다면 공유 좀 부탁드리겠습니다. 이게 무슨 뭐 사용하는데 뭐 전혀 불편한 건 없고요. 뭐 생각보다 의외로 간단하고 간편하고 뭐 불편한 점은 거의 느끼지를 못하고 있습니다. 예, 뭐 지인들이나 가족들도 다 만족해 하고요. 설치를 결심하실 당시 어떤 경로로 수프라 벽난로를 알게 되었고 어떤 정보를 통해 도움이 되셨나요? 인터넷으로 찾아보고 한 서너 군데 들렸다가 수프라를 선택했습니다. 수프라 벽난로를 선택하실 때 가장 중요하게 생각하신 기준 어떤 점이 있을까요? 저는 뭐 특별히 뭐 이 벽난로에 대해서 잘 모르기 때문에 일단 뭐 디자인적으로 아니면 집의 좀 구조와 맞는 부분을 제일 우선시했던 것 같습니다. 제품을 사용해 보고 알게 된 수프라만의 장점이 있을까요? 일단 뭐 좀 은은하다는 거, 그리고 좀 아까 말씀드렸지만 디자인도 좀 마음에 들고 그런 부분인 것 같습니다. 벽난로를 사용하시면서 특별한 팁이나 노하우가 있다면 한 말씀 부탁드리겠습니다. 뭐 기성 제품이 다 만족도가 있기 때문에 근데 특별히 뭐 특히 장작 관리가 좀 중요한 것 같습니다. 좀 마른 장작으로 그 부분만 특별히 운영하시면은 뭐 큰 문제는 없을 것 같습니다. 예. 지금 아리아 제품을 사용하고 계시는데요. 이 제품을 고르실 때 특별한 이유와 실제로 써보니 어떤 점이 가장 마음에 드셨나요? 일단 매장에서 이 모델을 보고 후라 2층 매장에 거기 전시가 돼 있고 작동 중에 있는 걸 보고 일단 뭐 디자인이 마음에 들고 구조적으로도 마음에 들어서 선택하게 됐습니다. 수프라 벽난로를 고민하고 계시는 분들께 실제 사용자 입장에서 꼭 해주고 싶은 조언이나 팁이 있다면 한 말씀 부탁드리겠습니다. 일단 난방비 자체에도 많이 보조가 되니까 특히 여기는 이제 지대가 산악 지역이기 때문에 난방비가 많이 들어요. 단독주택 같은 경우에는 그런 부분을 감안하면은 저희도 제1 목적이 난방 비용 문제를 보조하기 위해서 하는 부분이 컸으니까 그다음에 또 열 효율도 상당히 있고 그런 부분을 좀 감안해서 선택하시면 좋을 것 같습니다. 마지막 질문입니다. 고객님에게 수프라 벽난로란 한마디로 표현하신다면 어떻게 표현하시겠습니까? 그냥 멋이라고 표현하고 싶습니다. 오늘 소중한 시간 내주셔서 정말 감사드립니다. 이 영상이 벽난로를 고민하고 계시는 분들께 큰 도움이 될 것 같습니다. 앞으로도 수프라와 함께 따뜻한 겨울 보내시길 바랍니다. 감사합니다. 네, 고맙습니다.